హాయ్ ఫ్రెండ్స్, ఇక్కడ చూస్తున్నారు కదా సైక్లోన్లో మన వాళ్ళు 2 బోట్లు అయితే చిక్కుకుపోవడం జరిగింది. అయితే మన వాళ్ళకి ఇన్ఫర్మేషన్ ముందుగా వెళ్ళినప్పటికీ కూడా మన వాళ్ళు కలకత్తా సైడ్ వేటకెళ్ళారు. అక్కడ నుంచి వచ్చేసరికి కొంచెం లేట్ అయ్యి తుఫాన్ వచ్చేసి మనకు ఎక్కువైపోయింది. ఇంకొక వీడియోలో 2 బోట్ చూపిస్తాను చూడండి. ఇది మన వాళ్ళు ఒడ్డు నుంచి షూట్ చేశారు వీడియో. మన వాళ్ళు వేట నుంచి రిటర్న్ వస్తూ ఉంటే ఆ దేవుడి దయ వల్ల అయితే ప్రస్తుతానికి మన 2 బోట్లు కూడా సేఫ్గా ఉన్నాయి. అలాగే అందులో మనుషులు కూడా ఏం కాలేదు. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేయండి. అలా వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. థ్యాంక్ యూ.